안녕하세요. 지난번 말씀드린 대로 증상별 치료를 소개해 드리는 시간을 갖도록 하겠습니다. 요즘은 기침만 나와도 코로나19 증상으로 의심을 받아서 눈치가 정말 많이 보입니다. 기침의 가장 빠른 5초 치료법을 안내해 드립니다. 테이프 안에 바늘이 달린 티침입니다. 기침 뚝 천돌혈. 천돌혈은 기침을 멈추게 하는 놀랍도록 기특한 혈입니다. 목구멍이 간질간질, 마른 기침을 하거나 인후염, 갑상선, 천식, 딱꼭질, 목소리가 잠기거나 목소리가 나오지 않는 등의 감기 증상에 아주 효과적입니다. 천돌혈의 위치는 좌우 쇄골 사이에 움푹 들어간 부분입니다. 초간단 처치. 천돌혈에 티침 꾹 눌러 붙여주세요. 천돌혈 찾기가 애매하시면 천돌혈 근처에 티침 3개 정도를 붙이셔도 좋습니다. 침이 있어서 아플 것 같지만 아프지 않아서 아이들도 가능합니다. 밤에 기침 때문에 잠 못 들 때 꼭 해보세요. 효과 만점입니다. 천돌혈 자리는 샤워할 때에도 잘 떨어지지 않아서 저는 가끔 2박 3일을 붙이고 있을 때도 있었습니다. 그리고 이 천돌혈 자리 외에 또 코감기에 좋은 영향혈 자리를 소개합니다. 영향혈의 위치는 양쪽 코 날개 바로 밑에 있는 혈점으로 콧물, 비염, 코막힘에 효과 최고입니다. 사진에서 보시는 것처럼 콧날개와 팔자 주름선이 만나는 곳에 붙이시면 됩니다. 코 골 때 콧소리가 줄어드는 효과도 있습니다. 2,000원 미만의 투자로 믿기 어려울 만큼 초간단, 효과 만점인 티침. 기침 뚝, 콧물 뚝. 티침으로 건강한 라이프를 즐기세요. 감사합니다.